عید الاضحیٰ بقرعید کے موقع پر تمام ضروری انتظامات کو یقینی بنایا جائے۔ ضلع وقار کے شہر تانڈور کے مسلم ویلفیئر ایسوسی ایشن کے ایک وفد نے صدر نشین بلدیات تانڈور محترمہ تاٹیکنڈی سپنا پرمل کے پاس پہنچ کر ایک یادداشت پیش کی۔ اس موقع پر کہا کہ 21 جولائی بروز چہارشنبے کو عید الاضحیٰ یعنی بقرعید آ رہی ہے۔ تاٹیکنڈا سپنا پرمل سے گزارش کی گئی کہ محکمہ بلدیہ کی جانب سے تمام صاف صفائی کے انتظامات کو یقینی بنایا جائے۔ انہوں نے کہا کہ آنے والے عید کے 3 دنوں تک مسلسل صفائی کے نظم کو یقینی بنائیں و جراثیم کش ادویات یعنی بلیچنگ پاؤڈر وغیرہ کو مسجد کے اطراف میں و مسلم اکثریتی علاقوں میں چھڑکاؤ کو بڑھا دیا جائے۔ ساتھ ہی ساتھ انہوں نے اس بات کی خواہش کی کہ گزشتہ کی طرح جمبو پالیتھین کورز کو مسجد کے یا کونسلرز کے حوالے کر کے قربانی دینے والے حضرات تک پہنچائے۔ اس موقع پر مسلم ویلفیئر ایسوسی ایشن صدر محمد بابر صاحب، جنرل سیکرٹری مولانا عثمان غنی، محمد مکرم الدین صاحب کے ہمراہ سید زبیر پاشا و دیگر بھی موجود تھے۔ اسی کے ساتھ اطلاع ملی ہے کہ عیدگاہ قبرستان کمیٹی کے صدر محمد یوسف خان صاحب نے اپنے وفد کے ساتھ محکمہ بلدیہ پہنچ کر ایک یادداشت پیش کی۔ اسی کے ساتھ محکمہ برقی پہنچ کر اے صاحب کو بھی ایک یادداشت پیش کرتے ہوئے کہا کہ برقی سربراہی کو یقینی بنائیں۔ آئیے دیکھتے ہیں AHN نیوز چینل کے نمائندے محمد مکرم الدین کی یہ رپورٹ۔ బక్రీద్ ఫెస్టివల్ వస్తుంది కాబట్టి బక్రీద్ ఫెస్టివల్ సందర్భంగా మన ముస్లిం వెల్ఫేర్ అసోసియేషన్ వాళ్ళందరూ ఈరోజు నాకు మెమరాండం ఇవ్వడం కూడా జరిగింది. బక్రీద్ ఫెస్టివల్ కావాల్సినటువంటి ఏర్పరచాలని వాళ్ళు కోరడం జరిగింది. అదేవిధంగా లాస్ట్ ఇయర్లో కూడా మేము అన్ని ఈద్గాలకు కానీ దర్గాలకు కానీ ఎలాంటి క్లీనింగ్ కానీ అక్కడ కొన్ని ఈద్గాలలో బుషెస్ చాలా పెరిగినాయి. ఆల్రెడీ నాకు ఇంతకుముందు కూడా వీళ్ళు చెప్పడం జరిగింది. ఆల్రెడీ మొన్న 2 డేస్ నుంచి స్టార్ట్ చేశారు వర్క్ కూడా మా శానిటేషన్ వాళ్ళందరూ. ఈ మన బక్రీద్ ఫెస్టివల్ కోసం కావాల్సిన ఏర్పాట్లన్నీ అతి తొందరలో చేపించేస్తాము. 4 రోజులు ఖచ్చితంగా అన్ని ఈద్గాలకి కానీ ఎక్కడెక్కడైతే మన వెహికల్స్ లేబరు ఏదైతే ఫెసిలిటీస్ కావాలో అన్ని వాటర్ ఫెసిలిటీస్ అన్నీ ఖచ్చితంగా ఏర్పరుస్తాము. అలాగే బ్లీచింగ్ విషయంలో ఇప్పుడు కొంచెం రైనీ సీజన్ కాబట్టి ఖచ్చితంగా బ్లీచింగ్ పౌడర్ చేయించి అన్ని ఈద్గాలలోకి కానీ మన దర్గాకి కానీ బ్యాగ్స్ ఎవ్రీ ఇయర్ లాస్ట్ ఇయర్ కూడా ఇచ్చాము. మస్జిద్లలో కూడా ఇప్పుడు కూడా అలాగే బ్యాగ్స్ ఏర్పాటు చేస్తాము. ఈద్గా కమిటీ మెంబర్స్ కంటే వాళ్ళకి ఇస్తాము, లేదంటే కౌన్సిలర్స్ కంటే కౌన్సిలర్స్కి ఇస్తాము. ఎలాగైనా మీరు డిసైడ్ చేసి చెప్పేసి మేము వాళ్ళకి పంపించడం కూడా జరుగుతుంది. కావాల్సిన ఫెసిలిటీస్ అన్నీ మన బక్రీద్ సందర్భంగా ఏర్పరుస్తానని తెలియజేస్తున్నాను. అలాగే ముందుగా ముస్లిం సోదరులందరికీ బక్రీద్ శుభాకాంక్షలు తెలియజేస్తున్నాను. हमारे HN न्यूज़ को सब्सक्राइब करिए ताकि आपको नोटिफिकेशंस आती रहे वक्त पर।